Namaskaram friends. ఈరోజు మీకోసం ఒక మంచి ట్రాక్ ట్రైలర్ని చూపిస్తున్నాను. ఫోటోల్లో మీరు చూస్తున్న ఈ వాహనం చాలా ఆకర్షణీయంగా, చక్కగా సిద్ధం చేసి ఉంది. ముఖ్యంగా కొత్త టైర్లు, కొత్తగా వేసిన పెయింటింగ్, బాడీ ఫినిషింగ్ అన్నీ చాలా బాగున్నాయి. ముందుగా టైర్లను గమనించండి. టైర్లు కొత్తగా కనిపిస్తున్నాయి. ట్రెడ్ కూడా చాలా క్లియర్గా ఉంది. రోడ్డు మీద మంచి గ్రిప్ మరియు స్టెబిలిటీ కోసం ఇది ఒక ముఖ్యమైన ప్లస్ పాయింట్. ఇక బాడీ విషయానికి వస్తే, మొత్తం ట్రైలర్కి కొత్త పెయింటింగ్ చేసి, సంప్రదాయ డిజైన్లతో చాలా అందంగా డెకరేట్ చేశారు. ముందు, వెనుక, సైడ్ ప్యానెల్స్ అన్నింటినీ దగ్గరగా చూస్తే పెయింటింగ్ వర్క్ ఎంత చక్కగా ఉందో తెలుస్తుంది. చాసిస్, సస్పెన్షన్, లీఫ్ స్ప్రింగ్స్, యాక్సిల్ భాగాలు కూడా ఫోటోల్లో క్లియర్గా కనిపిస్తున్నాయి. బాడీ కింద ఉన్న ఫ్రేమ్ కూడా బలంగా కనిపిస్తోంది. హైడ్రాలిక్ సిలిండర్ మరియు ఇతర ఫిట్టింగ్స్ కూడా చూడవచ్చు. లోపల ఫ్లోర్ కూడా మంచి కండిషన్లో ఉంది. బాడీ ఎత్తు, సైడ్ బోర్డులు, వెనుక డిజైన్ అన్నీ ఉపయోగానికి అనుకూలంగా ఉన్నాయి. మొత్తంగా చూస్తే, కొత్త టైర్లు, కొత్త పెయింటింగ్, మంచి బాడీ ఫినిషింగ్తో ఎక్సలెంట్ కండిషన్లో ఉన్న ట్రక్ ట్రైలర్ ఇది. కొనుగోలు చేయాలనుకునే